สวัสดีครับท่านผู้ชมครับ วันนี้บ่าวเด่นนครพนมนะครับผม พามาเลาะมาเที่ยวนะครับผม บุญผะเหวดนะครับผม บ้านดอนแดงนะครับผม อำเภอเมือง จังหวัดนครพนมนะครับผม มื้อนี้ม่วนซื่นโฮแซวนะครับผม ผู้แซ่บผู้สาวก็หลายนะครับผม มื้อนี้มีการแห่บุญผะเหวดเด้อพี่น้องเด้อ อ้าว เข้าไปติดตามรับชมเลยครับ ก่อนชมอย่าลืมฝากกดติดตาม กดไลค์ กดแชร์ด้วยนะครับ สบายดี ผู้สาวมาแต่ไส มาแต่บ้านไหนนี่ ฮะ โพนป่าวาด มาจากฝั่งลาว ฝั่งลาว สวัสดีครับท่านผู้ชมครับ สวัสดีครับพี่ครับ พี่ชื่ออะไรครับ ถ้าในนามครูก็อาจารย์เสรี ธรรมโค ในรายวิชานาฏศิลป์ อันนี้เป็นวันอะไรเนี่ย อันนี้เป็นวันตามประเพณีอีสาน คือวันบุญผะเหวด โอ้ บุญผะเหวด ครับ น้องเอ้ย บ้านอะไรครับ อันนี้มาจากโรงเรียนคำเติดอุปถัมภ์นะครับ ในนามวงโปงลางครับผม เขาเรียกว่าไอ้วงดนตรีหยังอันนี้นะ อันนี้ที่เห็นนี่เป็นการเสกกลองยาว เป็นการวัฒนธรรมจาก สปป.ลาว เข้ามาสู่ อพยพมาจากลาว แล้วมาอยู่อีสานเฮาครับ ตลอด 3 เดือน กลองตุ้มโฮม แม่น กลองเซ็ง ฮะ กลองเซ็ง เป็นการเซ็งกลองในงานบุญประเพณีและบุญผะเหวดต่างๆ ครับ ครับ นี่คือบุญผะเหวด อันนี้บ้านหยังนี่นะ บ้านดอนแดง บ้านดอนแดง ครับผม ตำบลคำเตย อำเภอเมือง ครับ เอา วันนี้สิพาเลาะเก็บชมบรรยากาศเด้อ ม่วนๆ แล้วพี่น้องเด้อ นี่ครับผม ขอบคุณหลายๆ ครับผม ดีเลย ดีเลย ยวสิพาไปเบิ่งโซนนี้เด้อพี่น้องเด้อ เห็นว่ามันมีหมอลำนะครับผม หมอลำสิงห์บ่ ถ้ามีหมอลำสิงห์บ่ รู้จักว่าเป็นไทบ้านนี้จ้ะ บ่แม่นไทบ้านนี้ จ้ะ อ๋อ ได้มาเที่ยว แม่นจ้ะ ไอ้ดี ผู้สาวมาแต่ไส มาแต่บ้านไหนนี่ โพนป่าวานจ้ะ ฮะ โพนป่าวาน โอ้ ผู้สาวงามเด้อ น้องชื่อหยัง ชื่อหยัง ชื่อหยัง หมู่ไปปะแล้ว ปายจ้ะ ฮะ ปาย ปาย อ๋อ อยู่โพนป่าวานเนาะ เออ มื้อนี้มีงานหยังอันเนี่ย บุญพระเวส บุญพระเวส เจ้าก็บ่ไปเต้นนำเขา ปะปะ ไปเต้นปะ ไปเลยเด้อ ตอนนี้เฮาก็ได้เลาะออกเลยเด้อพี่น้องเด้อ อันนี้คือบ้านดอนแดงเด้อ ตำบลคำเตย จังหวัดนครพนมเนาะ พี่น้องเฮาม่วนซื่นเนาะมื้อนี้เนาะ เป็นบุญพระเวสบ่ แม่นจ้า อ๋อ บุญพระเวส เอาเชิญพี่น้องมาเที่ยวบ้านเฮาเนี่ย เอา มื้อนี้บุญพระเวสบ้านดอนแดงเจริญทองครับ ม่วนซื่นครับ มี แล้วมื้อใด แล้วมื้อใด มื้อนี้ครับ แล้วมื้อนี้ โอ้ ครับ แล้ว เฮ็ดบุญประจำปีสร้างโบสถ์ศาลาบ่ ครับ ผมไม่ได้อันศาลาหลังนั้นนะครับ โอ้ ศาลานั้นครับ ศาลานั้นนะ เอาเด้ ครับ เด้ เด้ พี่น้อง ศาลานั้นครับ ศาลานั้นนะ อ้าว เชิญพี่น้องเด้อ มาร่วมทำบุญเด้อ ครับ ครับ อันนี้นี่เฮ็ดปีเดียวแล้วครับ นี่หลังนี้ หลังนี้ เฮ็ดปีเดียวแล้ว โอ้ ครับ หลังนี้เฮ็ดปีเดียว ศรัทธาหลายเนาะ ครับ เอา ขอบคุณหลายๆ เด้อ ครับ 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 สบายดี ขอบคุณครับ ขอบคุณมากครับ ครับ ครับ สบายดีผู้สาว บ่ไปเต้นบ่ บ่ไปเต้นบ่ ชื่อหยังคืองามแท้นี่นะ เออแม่ โอ้ น้องมัน น้องปอยกับน้องปัง โอ้ สาวสองคน ลูกสาวสองคนผู้งามเด้อ ผมกำลังอายอยู่เนาะ เอาเลาะไปข้างนอกเด้อพี่น้องเด้อ ผู้เฒ่าทางนอก ผู้สาวเต้นอยู่ทางใน อุ้ย ม่วน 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 บาดนี่พี่น้องเอ้ย เพิ่นมักม่วนเนาะ อันนี้ทางนอกนะครับผม ชมบรรยากาศเพิ่นนะครับผม เครื่องของขายหลายนะครับผม บ่ว่าลูกชิ้นลูกกอกมีหมดนะครับผม สบายดี สบายดีครับ เออ ขายดีบ่ บ่ได้ขายครับ เออ ขายลอตเตอรี่กับพ่อ ครับผม สบายดี ผู้สาวขายปลาหมึกกับผู้บ่าวนะครับผม มื้อนี้บ่าวเด่นนครพนมมาเลาะนะครับผม เห็นนะครับผม เอาอยากบ่ เอาอยากซื้อซอยเราแน่ น้องฝน มาแต่บ้านใดผู้สาว มาแต่เรนูค่ะ มาแต่เรนู ว้า มาไกลเนาะ เออ ไม้เท่าไหร่ ไม้ละ 10 ค่ะ ไม้ละ 10 บาทครับพี่น้องครับ เอาซื้อซอยเราเด้อ กินปลาหมึกกันจะคาวเด้อพี่น้องเด้อ เดี๋ยวเราจะเก็บชมบรรยากาศต่อนะครับผม ก่อนเลาะออกนะครับพี่น้อง บ่ไปเต้นนำเขาบ่นี่ เมือละบ่ เมือละบ่ ชื่อหยัง ผู้นี้ชื่อหยัง ถามชื่อซื่อๆ เออ อยู่บ้านไหน อยู่บ้านไหน บ้านดอนแดง บ้านดอนแดงนี่เนาะ โอ้ อยู่ ม.ใดแล้ว ม.2 ม.2 อันนี้ดิ ม.2 เหมือนกันค่ะ อ๋อ อันนี้ดิ ม.2 ค่ะ อ๋อ ขอบใจเด้อ ขอบคุณหลายๆ ตอนนี้เราก็ได้ออกมาจากงานเลยเด้อพี่น้องเด้อ ขอบอกขอบใจนะครับ ที่กดติดตาม กดไลค์ กดแชร์ ช่องบ่าวเด่นนครพนมเด้อพี่น้องเด้อ เอ้า อย่าลืมกดแชร์เด้อพี่น้องเด้อ ให้ไปไกลทั่วโลกเด้อ ขอบคุณหลายๆ เด้อ มีนักข่าวตามหลังเจ้าได้นี่นะ สบายดีเด้อ อายุดีมีแฮงเด้อ จ้า ไปเลยเด้อ เมือเลยเด้อ จ้า ครับ ม่วนอีหลี บุญบ้านเจ้าม่วนอีหลี ช่องไหนจ้านี่ บ่าวเด่นนครพนมครับ ขอบคุณมาก